같이 눈사람 만들래? 제발 좀 나와봐. 언니를 만날 수 없어. 같이 놀자. 나 혼자 심심해. 그렇게 지냈는데 이젠 아냐. 그 이유를 알고 가. 같이 눈사람 만들래? 눈사람 아니어도 좋아. 소리가 안 나. 그래, 안녕. 같이 눈사람 만들래? 아니면 자전거 탈래? 이제는 나도 지쳐가나봐. 벽에다 말을 하며 놀고 있잖아. 조금 이따가